지난 한 주 잘 보내셨는지요? 시와 삶의 이야기 시작하겠습니다. 걸어보지 못한 길. 로버트 프로스트. 노란 숲속 두 갈래길. 나그네 한 몸으로 두 길 다 가볼 수 없어. 아쉬운 마음으로 덤불 속 굽어든 길을 저 멀리 오래도록 바라보았네. 그러다 다른 길을 택했네. 두 길 모두 아름다웠지만 사람이 밟지 않은 길이 더 끌렸던 것일까? 두 길 모두 사람의 흔적은 비슷해 보였지만 그래도 그날 아침에는 두 길 모두 아무도 밟지 않은 낙엽에 묻혀 있었네. 나는 언젠가를 위해 하나의 길을 남겨두기로 했어. 하지만 길은 길로 이어지는 법, 되돌아올 수 없음을 알고 있었지. 먼 훗날 나는 어디선가 한숨 지으며 말하겠지. 언젠가 숲에서 두 갈래 길을 만났을 때 사람들이 잘 가지 않는 길을 갔었노라고. 그래서 모든 게 달라졌다고. 조금 모자란 아네스, 지나, 아델라, 거기다 조금 똑똑한 지휘자, 이렇게 넷이 묶음이었는데 아델라는 국회의사당이 보이는 아파트로 이사를 가더니 똑똑해졌다 우기에 빼주기로 한다. 처음엔 조금 똑똑했던 지휘자는 함께 어울리다 보니 언젠가부터 같이 조금 모자라게 되어버렸다. 그러던 중 바쁘게 설쳐대던 아네스의 코로나 확진 소식이 들려왔다. 쉬어라 쉬어라 해도 쉬지 않으니 하느님께서 강제로 휴가를 주신 건지 확진 소식이다. 하긴 서울, 이천, 강릉을 헤집고 오가는 진아를 제치고 아네스가 먼저니 그간 어떻게 지냈는지 짐작할 만하다. 해로 신부님 모친이 기도하기를 신부님 술 담배 끊게 해달라 했더니 하느님께서 이렇게 일을 크게 벌리셔서 끊게 해주실 모양이다 하시더니 아네스가 그 모습이다. 우리의 모자람의 기원은 우리의 만남과 함께한다. 한 달에 한 번, 그것도 5년씩이나 빠짐없이 다니던 시와 베드로 성당을 마지막 날까지 바로 찾지 못하고 헤맬 정도다. 그것도 멀쩡히 내비까지 켜놓고 말이다. 이는 나나 지나나 할 말은 없다. 우리도 그랬으니까. 이게 전부가 아니다. 친구에게 전화를 하면서 전화기를 어디 둔지 모르겠다 걱정했더니 친구 말, 지금 쓰고 있는 전화기는 누구 거냐고. 이건 약과다. 진아는 금식하고 병원 가서 피검사, 혈압 검사를 해야 하는데 혈압만 재고는 구내식당에서 밥을 먹고 있는 자신을 발견했다는 얘기는 나를 하루 종일 웃게 만들 정도의 압권이었다. 그래도 자기는 모자라지 않다고 늘 우기던 아네스가 오늘에서 모자람을 커밍아웃했다.
그것도 대화 중에 자신도 모르게 스스로 밝히고 만 것이다. 내가 조금 모자라 봐서 아는데 그제서야 자신의 부족함을 인정했음을 알고는 배꼽을 잡고 웃었다. 나는 미리 모두 알고 있었지만 말이다. 20여일의 아프리카 여행을 같이 다녔으니까 모자란 건 접어두고 또 마음은 어찌 그리 여린지 아이들을 대할 때마다 눈물을 훔치는 그들은 이게 진정 도와주는 건가 하는 회의에 빠지게 하기도 했다. 그래도 한 번 더 가면 더 잘할 수 있을 것 같다면서 웃는다. 안에서의 자동차 번호판엔 1004라는 숫자가 선명하다. 아이들 남매로 훌륭하게 키워놓았고 지금도 한 주일에 한 번 빠짐없이 우리 집 뒤쪽 아시아나 시시에서 시부모와 형제가 함께 가족 골프를 나오는 걸 보면 그 효성과 우애는 본받을 만하다. 강남 도곡동 사모님인 안에서는 본당 총구역장으로 기쁘게 봉사하는 모습은 보이는 이로 하여 본받고 싶은 마음을 불러일으키기에 충분하다. 그렇게 봉사하는 모습이 얼마나 예뻤으면 이를 보신 하느님께서 그에 걸맞는 경제력까지 주셔서 격려하셨다는 생각이 든다. 그렇게 쌍둥이 같은 모습의 아네스와 지나가 살아가는 사이에 나는 하나님께서 보내주신 엑스트라라는 느낌을 지을 수 없다. 보배 입전, 내가 만든 사자성어지만 보고 배워 익혀서 전해라. 이게 하나님께서 그들 사이에 나를 보내신 목적이라 생각된다. 혹 살아가면서 가슴 속 드러나지 않는 걱정과 작은 아픔이 있더라도 보배 입전 지휘자가 지켜보고 있다는 거 잊지 말기를. 내 친구 군애가 말하길 어떻게 저 두 아이는 두고 볼수록 이쁘고 하는 행동이 착해서 함께 할수록 자신이 행복해진다고 했다. 그건 나도 마찬가지다. 오래도록 이 두 사람의 모습을 두고 보기 위해서는 늘 기도하면서 살아야겠다. 아름다운 추억 많이 만들고 행복하기를 함께 기도합시다. 시편 44편. 지휘자에게 코라의 자손들 마스킬. 하느님, 저희 귀로 들었습니다. 저희 조상들이 저희에게 이야기하였습니다. 그들 시대에 당신께서 업적을 이루셨습니다. 그 옛날에 당신께서 손수 이루셨습니다. 당신께서 민족들을 쫓아내시고 조상들을 심으셨으며 결애들을 멸망시키시고 조상들을 뻗어가게 하셨습니다. 정녕 저희 조상들은 자기들의 칼로 땅을 차지하지도 않았고 자기들의 팔로 승리하지도 않았습니다. 오직 당신의 오른손과 당신의 팔, 당신 얼굴의 빛이 이루어 주셨으니 당신께서 그들을 좋아하셨기 때문입니다. 하느님, 당신께서 바로 저의 임금님이십니다. 야곱에게 구원을 베푸소서. 저희는
당신 힘으로 적들을 물리치고 저희에게 항거하는 자들을 당신 이름으로 짓밟습니다. 정녕 저는 제 화살을 믿지 않습니다. 제 칼이 저를 구원하지도 않습니다. 오직 당신께서 저희를 적들에게서 구하시고 저희를 미워하는 자들에게 망신을 주셨습니다. 저희가 날마다 하느님을 찬양하고 줄곧 당신 이름을 찬송합니다. 셀라. 그러나 당신께서는 저희를 버리셨습니다. 저희를 치욕으로 덮으시고 저희 군대와 함께 출전하지 않으셨습니다. 당신께서 저희를 적 앞에서 물러나게 하시어 저희를 미워하는 자들이 노략질하였습니다. 당신께서 저희를 잡아먹힐 양들처럼 넘겨버리시고 저희를 민족들 사이에 흩으셨습니다. 당신께서 당신 백성을 헐값에 파시어 그 값으로 이익을 남기지도 않으셨습니다. 당신께서 저희를 이웃들에게 우쇳거리로 주위 사람들에게 비웃음과 놀림거리로 내놓으셨습니다. 당신께서 저희를 민족들의 이야깃거리로 결애들의 조속거리로 내놓으셨습니다. 온종일 저의 치욕이 제 앞에 있고 창피가 제 얼굴을 덮으니 능욕자와 모독자의 시끄러운 소리, 원수와 복수자의 얼굴 탓입니다. 이 모든 것이 저희를 덮쳤습니다. 그러나 저희는 당신을 잊지도 않고 당신의 계약에 불충하지도 않았습니다. 저희 마음은 뒤로 물러서지도 않고 저희 발걸음은 당신의 길을 벗어나지도 않았습니다. 그런데도 당신께서는 저희를 부수시어 승냥이들이나 사는 곳으로 만드시고 저희 위를 암흑으로 덮으셨습니다. 저희가 만일 저희 하느님의 이름을 잊고 낯선 신에게 저희 손을 펼쳤다면 하느님께서는 마음속에 숨겨진 것도 아시는데 그런 것을 알아채지 못하실 리 있겠습니까? 그러나 저희는 온종일 당신 때문에 살해되며 도살될 양처럼 여겨집니다. 깨어나소서. 주님 어찌하여 주무십니까? 잠을 깨소서. 저희를 영영 버리지 마소서. 어찌하여 당신 얼굴을 감추십니까? 어찌하여 저희의 가련함과 핍박을 잊으십니까? 정녕 저희 영혼은 먼지 속에 쓰러져 있으며 저희 배는 땅바닥에 붙어 있습니다. 저희를 도우러 일어나소서. 당신 자애를 생각하시어 저희를 구원하소서. 즐거운 하루하루 보내시길 바랍니다. 다음 주에 다시 뵙지요.